이렇게 해서 침 삼키기 용이하게 만들기도 했는데, 자, 이거는 텐션이 별로 없어요. 딱 혀가 뒤로 밀려나가질 않아요. 그렇기 때문에 침 삼킬 때에는 상당히 적응하는 시간이 좀 걸렸거든요. 이제 고안한 게 바로 형상기억 합금을 적용해서, 자, 밀릴 때는 이렇게 밀립니다. 하지만 형상기억 와이어가 얘가 버텨주는 겁니다. 자, 요거는 되게 부드러운 형상기억 합금이고, 요 이제 지금 이 샘플이 없는데, 요거 같은 경우는 굉장히 탄성이 아주 좋죠. 이렇게 센 힘으로 잡아야 되는 사람도 있는데, 이런 경우도 결국 이렇게 밀려간다. 이렇게 휘어도 원상태로 돌아가는 이런 구조물을 이용해서 혀를 잡아주는 경우들이 있다는 거죠.